안녕하세요. 코슬립 수면의원 신홍범 원장입니다. 아이를 키우는 부모님들께서 어린이 코골이가 성장에 지장을 주지는 않을까요? 라는 걱정 섞인 질문을 많이 하십니다. 물론 코골이가 있다고 해서 모든 아이의 성장에 문제가 생기는 것은 아닙니다. 하지만 소아 시기에 코골이가 심하다면 그 이면에 숨겨진 수면무호흡증이라는 질환을 반드시 의심해 보아야 합니다. 수면무호흡증은 자는 동안 기도가 좁아져 숨을 제대로 쉬지 못하는 상태를 말합니다. 숨길이 막혀 뇌로 산소 공급이 원활하지 않으면 우리 뇌는 다시 숨을 쉬기 위해 호흡 근육을 거칠게 움직이며 깨어납니다. 정작 겉으로는 자고 있는 것처럼 보일지라도 뇌는 숨을 쉬기 위해 하룻밤에도 수십 번에서 수백 번씩 깨어나는 수면 분절 현상을 겪게 되는 것이죠. 성장기 어린이들에게 깊은 잠은 무엇보다 중요합니다. 그 이유는 우리 몸의 성장을 촉진하는 성장 호르몬이 바로 이 깊은 잠을 자는 동안 집중적으로 분비되기 때문입니다. 만약 심한 코골이와 수면무호흡증으로 인해 깊은 잠을 자지 못하고 자꾸 깨게 된다면 성장 호르몬이 충분히 나오지 못해 간접적으로라도 성장에 좋지 않은 영향을 줄 수 있습니다. 또한 이러한 수면의 질, 잘하는 성격, 형성이나 학습 집중력에도 영향을 미칠 수 있습니다. 따라서 아이가 코를 심하게 골거나 자면서 숨을 헐떡이는 증상을 보인다면 단순히 잠버릇으로 치부하지 마시고 수면만을 중점적으로 진료하는 의료진을 찾아 정확한 진단과 평가를 받아보시길 권장드립니다. 정밀한 검사를 통해 원인을 찾고 적절히 치료해 주는 것이 아이의 건강한 성장을 돕는 밑거름이 됩니다. 지금까지 코슬립 수면의원 신홍범 원장이었습니다. 감사합니다.